องเอฟซีนะ มื้อนี้ผมเกษตรพาเพลินมาอัปเดตเจ้าน้องหมูกินใบบัวบก ไปกิน อย่ามากวน นี่ ให้กินใบบัวบกพี่น้องมื้อนี้ ครับ มันมากินนี่แหละ เดี๋ยวเขาวนไปวนมา บอกไปกินใบบัวบกโชว์เอฟซีดัง ไป เอ้ เพิ่นนี่ อุตส่าห์อัปเดตอย่างดี เอาเบิ่งเขากินไอ้มันหมากอิดไปก่อนเด้อพี่น้อง เขาก็กินหลากหลายอย่าง เห็นบ่ ให้กินเบิดไปแล้วแหละ ใบบัวบกนี่ก็กินดีคือกันนะพี่น้อง หมูนี่ ขอก่อน มันก็น่าจะตอบโจทย์ดอก หมูพวกนี้ มันสิมากินพวกใบบักเข่ง ใบบัวบก สำหรับหน่วยบักเข่งนี่กินดีครับเลยครับ ก็เรียกว่าลูกนางดำมันนะ มันมีรสชาติหวาน กินทั้งเม็ดเลยเขานี่ แต่ว่าช่วงนี้น่าจะบ่ทันมีลูกนะฮะ กำลังออกดอกเลย แต่เม็ดจะหายากอยู่ดอก เม็ดไอ้นางดำนี่ กินนี่เสียงว่าแต่เสียงแฮง อันนี้มื้อนี้ผสมเปลือกมันล่างนี่ เปลือกมันล่างกับฮำนะ ก็ผสมประมาณเทื่อละถังนะ ถังสีเนี่ย มื้อใดที่ให้เขากินเพียวๆ นี่ก็ถังสีขนาดกลางอะนะ ซึ่งมีน้ำหนักอยู่ประมาณสัก 8 ถึง 9 กิโลต่อคาบนะ ผสมอาหารเนี่ย เดี๋ยวถ้าเบิ่งเขากินแล้วก็มาดูดน้ำนะเพิ่นนี่ โอ้ย ไอ้โตดูดตัวนี้น่ะ น้ำบ่ค่อยไหลปานใด แต่ว่าเขาอาศัยดูดเอาพอได้อยู่พี่น้อง หันดิ หันให้เอฟซีดูหน่อย บอกหัน เออ อ่ะ หันมาเลย ไปละ ไปละ เนี่ย ไปละ อ่ะ ก็กินสลับสับเปลี่ยนไปมานี่ เขาอยากหวงอาหารนี่เพิ่น ไอ้บักกอกนี่ มันก็สิออกส้มๆ นะพี่น้อง ส้มๆ ฝาดๆ นะ เท่าที่นะ เอาไปกินนะ พุ้นนะ พุ้นนะ นะ ฉลาดบ่ เพิ่นนี่ฉลาดเด้อ อย่าว่าหมูโง่นะ เออ เหยียบไปเลยครับเพิ่น เหยียบไปกัดกินนะ ฉลาดแฮง ปั๊บ ปั๊บ โลดแล้ว แม่ม่านพี่น้อง ท้องแรกนี่ โอ้ย ถ่าลุ้นอยู่นี่ พอละ พฤษภา คิดว่าน้ำบก เต็มที่นี่ประมาณนั้นละ แม่นี่ผมจำบ่แม่นดอก ว่าเขาต้องผสมพันธุ์บ่รู้เลย บ่รู้ว่าเขาผสมตอนใด เพราะว่าตอนนั้นขังตัวผู้รวมกัน แต่ว่าก็หลังจากนั้นมาก็บ่เห็นเขาขึ้นจักเทื่อ แต่ว่าแม่ดำมันจำมื้อได้ชัดเจนใน 26 มกรา ก็ประมาณ 26 พฤษภาก็ครบ 4 เดือนนะ หมูน่ะก็อยู่ประมาณ 100 เต็มที่ 115 ถึง 120 วันนะ สิออกลูกนะ เท่าที่ฮู้มา กินแซ่บเลยบัดเนี่ย สำหรับมื้อนี้ต้องขอขอบคุณทุกการรับชม ผมเกษตรพาเพลินพี่น้อง ต้องขออำลาพี่น้องลงไว้แต่เพียงเท่านี้ พบกันใหม่ในคลิปหน้าเนาะพี่น้อง หากว่าคลิปนี้ดีมีประโยชน์ ฝากกดไลค์กดแชร์นะ เพื่อเป็นขวัญกำลังใจ บ๊ายบายครับผม สวัสดีครับ